대구와 경북의 팔공산 계곡에서 한 어르신이 일주일에 한 번씩 설거지를 하는 모습이 목격돼 누리꾼들의 공분을 사고 있다. 지난 14일 온라인 커뮤니티에 올라온 글에 따르면 작성자는 계곡에서 설거지하는 어르신을 발견하고 제지했으나 어쩔 수 없다는 대답을 들었다. 어르신은 이 일대 쓰레기를 다 줍는다며 자신의 행동을 정당화했다. 사진에는 세제 거품이 묻은 냄비와 그릇이 담긴 플라스틱 통이 보였다. 누리꾼들은 신고하고 벌금 물게 해야 한다며 강력한 반응을 보였다. 국립공원에서는 취사와 양이 금지되어 있으며 위반 시 200만 원 이하의 과태료가 부과된다.